ओम जय श्री कृष्ण चंद्र। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। पशुमान मंगले जीवन रूपी जीवाहि इच्छाय कर्म एनो तु पुरुषोत्तम যে পঞ্চভূত নিত্যাকৃতি নিত্যাজাগ্রত স্বপ্ন শক্তি তাহার বলে জ্ঞান হারি লোক সংসারী পিঠ ভরি প্রলয় দোষয়ন জীব সঞ্চয়ে সশ্রুতিষ্ঠান ত্রিলোক উপকার পারি মজন্মতর নাভিমধ্যে এই যোগমায়া অবসান নমস্তে নলিনী লোচন জয় জয় তু জগ জয় ভগবান অশেষ জন্তুক জীবন তোর আলিস শিরে ধরে মুই সংসারে অধিকারী এরে সৌলন এ সংসারে সজই অশেষ শরীরে তো অনুগ্রহে মুই দেহে সৃষ্টি করিবি পূর্ব প্রায়ে ভুবনাথ পরম পুরুষ এ আত্মা কীর্তি তোর যশ অশেষ জন্তুঙ্ক জীবন পুনাথ পরম কারণ মুই গহিত অবতারে জিয়া করু এ সংসারে সে গুণজ্ঞানী সৃষ্টি হতে জিয়া হইব যেমন্দে সজীবাত্মা যোগ বলে মোচিত জীবন্ত নিশ্চরে তোর চরণে দূর হুয়ে ভুবনাথ কর তু পায়ে দুর্গম প্রলয় জলে মজা থাকত নাভি কোমলে বিজ্ঞান শক্তি যহু বহি বহু এনু অনন্ত তু বলাউ সভ্রমে পলয়লে মুহি ভ্রমই তোর মায়া বহি দেখিলে তোর উপগর্বিত যে রূপে নিগম কল্পিত অশেষ করুণা সাগর ভুবনাথ মহিমা তোর রঙ্গ ধরে মন্দ হাস দেখি মোহর মনোতোষ এই বিশ্ব সংসার কুশলে মুজে উঠিলে মহায়লে সৃষ্টি কল্পনা চিন্তা হতে মহি ভালই অবিরতি রঘুনাথ মধুর বচনে চিন্তা হরিল মূল মনে মৈত্রবাচ হেমন্তি শোভম বচনে বলুর বিদুর শোণি সাবরণী নির্মল দিব্য ভাবে নিগম বচন প্রসারী নানা প্রকারী করে শ্রুতি জন্ম মনুষ্য ভেদপতি অন্তে গোবিন্দ ভাবঘেনে সে পদ্ম মধ্যে হেলাতনি হেমন্তি ব্রহ্মামনয়াই দয়া সাগর চক্রপাণি বিচারিণীতে সে ভালোই প্রলয়ের মধ্যে রহি সে লোকনাথ চিন্তা করি ভালোই মনি ক্ষীর হরি সে চিন্তা বাজাই ভয়ন কমল গভীর বচন ব্রহ্মার মন যাই হই কন্তি প্রবোধইতাই শিবানুবাচ এবিদ গর্ভ ব্রহ্মা রেখো বেগে তুষার মনোরখ তুই যে কল্পিত মাঘুমতে আগে মুখ বসিততে তুই এবে তপে করো আশা মু বিদ্যা বলে তো ভরসা এ তপযোগী বিদ্যা বলে সৃষ্টি করো মহায়রে আত্মা নিযোগ রাজ্য করো যে এমি বিশ্ব সংসার সর্ব দেখিব মোর হরি মতে দেখিব সর্বময়ে মো
वसे सर्व प्राणी मने इन्धन मध्ये अग्निजन्ये मतिर्खिले वेदोरो तोर संशय जीवोरुरो भूत इंद्रिय गुण बले हेमन्ति श्रवण निश्चये जीवे देखई वेदमते सहाय रहे से निष्ठन्ति कर्म भावना नानामते हे सृष्टि सजीव जेमन्ते मोहनुग्रहित रमैन केवेन भासिव आइन तुझे मोहर देह मन देई सजीव प्रयायन मुझे संशय चित्ते कही कमलयर मध्य आई तोहर मने इच्छा करो अनेक कार तु भमिरो दया बसिरा मोर मने बाहरे देखी सन्ने तुझे करो मते स्तुति कही आसुर वेदवती एते सनिष्ठा तोर लिहि रविरु मोर अनुग्रहे सुप्रीति हईल मुतति कल्याण लभतु जगति स्तोत्रमति जीव जीव संसार भय से नाशिव पंडित जग यज्ञमति ज्ञान वैराग्य उपगति एने निष्ठार प्राणी रहे मय निष्ठर प्रिय भावे मो आत्मा जगत ईश्वर संशय चित्ते आगोचर एनु योग मो विषय भये स्वभावे सर्व माया त्याये आत्मार आत्मा ज्ञान करे न बुझे संसार सागरे से प्राणी मोर देहे थिला प्रलयरे नाश गला ताहांक भ्रमण आयते पुनि प्रकाश ए जगते हेमंत ब्रह्मा आई कही अंतरे हेले भावग्राही से हरि चरण पंकये ब्राह्मण जगन्नाथ भये इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां व्यासिक्यां तृतीयस्कन्धे विदुर ब्रह्मास्तव मुनय नाम नवोऽध्यायः। ओम जय श्री कृष्ण।